కరీంనగర్లో మంగళవారం భారీ గాలివాన బీభత్సాన్ని సృష్టించింది. బొమ్మకల్ 5వ వార్డులోని వడ్డెర కాలనీలో పలు ఇండ్లు కూలిపోగా గండికోట రాజేష్ ఇల్లు పూర్తిగా ధ్వంసమైంది. ఘటనా స్థలాన్ని కరీంనగర్ మేయర్, డిప్యూటీ మేయర్లతో కలిసి కేంద్ర మంత్రి బండి సంజయ్ సందర్శించారు. ఈ సందర్భంగా బాధిత కుటుంబం బండి సంజయ్ కాళ్లు మొక్కి తమ ఆవేదన వ్యక్తం చేసింది. గండికోట రాజేష్ కుటుంబాన్ని అన్ని విధాలుగా ఆదుకుంటామని బండి సంజయ్ హామీ ఇచ్చారు.